안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 때문에 이제 힘든 경우 많은데요. 특히 이제 중년의 코골이. 사실 코골이 환자가 중년에 많습니다. 아주 젊은 친구들도 코골이가 있는데요. 20살, 22살. 근데 수면무호흡증은 별로 없습니다. 저희가 이제 의학적으로 코골이, 특히 수면무호흡증을 중요하게 생각하기 때문에 이렇게 말씀드리는데, 실제 중년에 코골이가 많이 생기는 이유가 살이 찌기 때문에 그렇습니다. 20대 초반에는 그렇게 뚱뚱한 친구들이 잘 없습니다. 근데 40대, 50대, 30대만 돼도 좀 비만해지면 목 주변에 이 살이 찌면서 지방이 많이 쌓이고 목구멍이 좁아집니다. 그래서 공기가 드나들 때 좁은 공간을 통과하면서 이제 소리가 나게 되고요. 바로 누우면 혀가 뒤로 밀리기 때문에 기도가 좁아져서 코골이 모흡이 심해집니다. 그래서 체중을 조절하는 게 상당히 중요하고요. 코막힘도 중요합니다. 근데 무엇보다 이제 코골이 무호흡증이 심하면 저희가 수면 검사라 그래서 잠을 찍어보는 검사가 있습니다. 근데 그 검사를 통해서 내 코골이 무호흡이 어느 정도 되는지를 보고 그게 맞는 치료를 생각해 보실 수 있고요. 실제로 이제 비수술적인 치료로 양압기 치료가 있습니다. 상당히 안전하고 효과적이고 또 최근에는 이제 건강보험이 적용이 돼서 경제적인 부담 없이 사용하실 수 있습니다. 양압기를 쓰시면서 중년에 비만을 조절을 하면, 즉 뱃살도 빼고 날씬하게 만들면 코골이 무호흡증이 완치될 수 있습니다. 양압기를 쓰시면서 체중 감량을 시도하면 훨씬 더 체중 감량이 잘 됩니다. 제가 어제 아주 심한 수면 무호흡이셨는데 거의 6개월 동안 운동을 많이 하셔서 거의 20kg 이상 체중을 감량하셔서 코골이 무호흡증이 많이 좋아지시고 그 양압기를 졸업하실 수 있는 수준까지 되신 분을 만난 적이 있는데, 제 환자분들 중에 제가 원하는 게 이런 겁니다. 실제 중년에 코골이 무호흡이 심한 분들은 수면 검사 받아보시고 좀 적극적인 치료를 하시면서 체중 감량을 해보시기 바랍니다. 이상입니다.